追細鴨子。在莊下，熱天真經當靚，有金黃色个日頭花，青色个大地。有一隻鴨嫲，在牛蒡草肚孵卵。過幾日了，恁多卵殼都必開來了，就賰著一隻當大隻个卵，還吂必開來。有一隻老鴨仔行過來，看啊看，就講： 「恁大粒个卵，無定著係一隻火雞卵哦。」 鴨嫲又孵加幾日，正對卵殼肚孵出一隻又大又嘴个鴨子。第二日，鴨嫲渡等所有細鴨子去河壩脣泅水。逐隻細鴨子都泅到當好，該隻又大又嘴个鴨子乜泅到毋會歪。鴨嫲心肝肚當暢，佢想：「這細人仔泅到恁好，看起來無像係火雞，應該係𠊎親降个細鵝仔。」所以，佢渡等恁多細鴨子去農場，摎佢兜紹介分厥朋友。這兜細鴨子發現，恁多儕裡背有一隻生到當嘴，分人緊看緊得人惱。一隻腳髀頂䌈等紅布條个老鴨嫲講：「若細人仔都生到當靚，就這隻十分嘴，毋當摎佢切轉卵肚去，你過孵加擺好了。」鴨嫲講：「老阿婆，你莫講笑哪！𠊎這細人仔嘴罔嘴，毋過脾氣好，乜異會泅水，大了定著當強。」佢兜蹛在農場，嘴鴨子去哪都分人惱，分人笑。尾來，連鴨嫲乜開始惱嘴鴨子，係嘴鴨子一行兼，佢就會無歡喜逐佢走。嘴鴨子心肝肚艱苦地个想：「𠊎逐日分人罵，大家恁惱𠊎，𠊎來走好了。」嘴鴨子拔腳走个聲，嚇到樹林个鳥仔，鳥仔飛走了。嘴鴨子看到鳥仔飛走，還話到係自家个嘴樣相，摎佢兜嚇走个。佢心肝肚還較艱苦。嘴鴨子走到一隻陂塘脣，有幾隻野鴨仔看到佢，圍過來笑納佢嘴个樣相。又過兩日，飛來兩隻大雁仔，佢兜乜笑佢： 「生到恁嘴，怕無人愛摎你做朋友。」 大雁仔飛等走該下，天頂傳來嘣嘣兩聲銃子聲。嘴鴨子遽遽囥落草竇肚，佢聽到腳步聲摎拗斷羊皮个聲。過後，佢試著背囊後背一陣燒氣，佢斡頭一看，原來係一條獵狗。獵狗用鼻孔嘟等細鴨子个烏身，鼻啊鼻，就行開了。𠊎嘴到連獵狗乜無愛食。嘴鴨子想，貪污了。嘴鴨子趖出羊皮竇，向農場个方向走過去。佢來到一家耕種人家，屋肚个老阿婆目珠無麼个好，看毋清楚，還話到佢係一隻大肥鴨，做得生卵，就分佢在這戴。毋過，嘴鴨子戴了幾日，連一粒卵乜無生出來，所以屋肚个貓仔、雞嫲都對佢當毋客氣，輒輒罵佢。嘴鴨子堵毋著，就又走忒去了。手電著，樹林肚个葉仔做陣轉晃，該兜動物都嫌這鴨子生到恁壞看，就恁樣，佢連一個朋友也無。有一日臨暗仔，這鴨子看著一群靚靚个大鳥仔，佢兜掀開靚靚个大翼胛，愛飛到南片去，去尋冷天毋會結冰个湖。佢兜个毛拍到金金金，長長个頸根當軟。這鴨子看著這兜靚靚个天鵝，心肝肚當欣羨又歡喜。佢想：「係講𠊎做得像這兜天鵝共樣就好了。毋過，這怕無可能啊！」冷天變到當冷，十分冷。這鴨子驚湖水結冰啊，立等圈仔泅上泅下泅無停。毋過，湖水還係結凍了。這鴨子凍到昏忒去。第二日打早，有一個耕種人摎佢揇轉屋下，交分厥餔娘。這鴨子在燒暖个灶下醒過來，耕種人个細人仔走過來想愛摎佢搞。毋過，這鴨子話著，佢兜愛害佢，嚇到滿哪仔亂衝亂竄。佢對開開个大門向外衝出去。春天到了，這鴨子乜大了。有一日，佢掀開翼胛，飛落一間公園，看著三隻天鵝，對鼻通唇向佢泅過來。這鴨子試著自家毋好看，頭犁犁，毋敢看該兜天鵝。這量時，佢堵好看著自家在水肚个身影。毋多知仔，佢早就毋係該隻壞看个鴨子了。佢變做一隻靚靚个白天鵝。湖脣來當多細人仔，其中一個對大家大聲講：「你兜看，該隻新來个天鵝還靚哦！該隻新來个天鵝還靚哦！」 承蒙恁仔細，有中意請分享，還愛拜託大家開嘴講客話，傳承客文化。